ފޮއްދޫ ކައުންސިލްގެ ފުޓްސަލް ޗެލެންޖު އަންނަ އަހަރު މުޅި އަތޮޅަށް ހުޅުވާލަން ނިންމާ އެކަން އިއުލާނުކޮށްފި. ފޮއްދޫ ކައުންސިލްގެ ހަވަނަ ފުޓްސަލް މުބާރާތުގެ ދައުވަތު ހޫނުއަތޮޅުގެ މީހުން ދިރިއުޅޭ ރަށްތަކުގެ އިތުރުން އަތޮޅުގެ ރިސޯޓްތަކަށް ވެސް ދޭން ވަނީ ނިންމާފަ. މިކަން އިއުލާން ކުރެއްވީ ފޮއްދޫ ހިމެނޭ ވެލިދޫ ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރު މުޙައްމަދު އައްބާސް. އޭނާ ވިދާޅުވީ، މުބާރާތް މުޅި އަތޮޅަށް ހުޅުވާލައިގެން ބާއްވާނީ އޭނާޔާ ފޮއްދޫ ކައުންސިލް ގުޅިގެން ކަމަށް. މުބާރާތް މުޅި އަތޮޅަށް ހުޅުވާލާއިރު އިނާމް ފައިސާގެ އަގުވެސް ވަނީ ބޮޑުކޮށްފަ. އެގޮތުން ޗެމްޕިއަން ޓީމަށް 30,000 ރުފިޔާ އަދި ރަނަރަޕް ޓީމަށް 15,000 ރުފިޔާ ދެއްވާނެކަން މެމްބަރު އިއުލާން ކުރެއްވި. މީގެ އިތުރުން ފެއާޕްލޭ ޓީމަށް ވެސް 10,000 ރުފިޔާ ވަނީ ކަނޑައަޅުއްވާފަ. މެމްބަރު އައްބާސް ވިދާޅުވީ، މުބާރާތަށް ފޮއްދުއަށް އަންނަ ޓީމްތަކަށް ރަނގަޅު އިންތިޒާމްތަކެއް ވެސް ހަމަޖައްސާދެއްވާނެ ކަމަށް. ފޮއްދޫ ކައުންސިލް ފުޓްސަލް ޗެލެންޖް 2025، ޗެމްޕިއަން ޓީމަށް 30,000 ރުފިޔާ، ރަނަރަޕް ޓީމަށް 15,000 ރުފިޔާ، ފެއާޕްލޭ ޓީމަށް 10,000 ރުފިޔާ ލިބިގެންދާނެ. އަދި މުޅި އަތޮޅުގެ ހުރިހާ ރަށެއްގެ ޓީމުތައް އަދި މި އަތޮޅުގަ ހުރި ޓޫރިސްޓު ރިސޯޓްތަކުން އަންނަ ބޭފުޅުންނަށް ރަނގަޅު އިންތިޒާމްތަކެއް ފޮއްދޫ ރައްޔިތުންގެ ފަރާތުން ހަމަޖެހިގެން ދާނެ. އުފާވެރި ޚަބަރު ތި އެންމެ ރައްޔިތުންނަށް އަޅުގަނޑު މި ފުރުސަތުގަ އަރުވަން. ފޮއްދޫ ކައުންސިލްގެ ފަސްވަނަ ފުޓްސަލް މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދީ ކުޑަކަންމަތީ ސްޕޯޓްސް ކްލަބް. އެއީ ފައިނަލުގަ ކުޑަކަންމަތީ ޔުނައިޓެޑް 9-5ކުން ބަލިކޮށްގެން. މުބާރާތުގަ ފަސް ޓީމް ވާދަކުރި. އޭގެ ތެރޭގަ ހިމެނެނީ ފޮއްދޫގެ ހަތަރު ޓީމާ ވެލިދޫ ސްޕޯޓްސް ކްލަބް. ޗެމްޕިއަން ޓީމް ކުޑަކަންމަތީ ސްޕޯޓްސް ކްލަބް.